하나님 영광을 도웁니다. 영광을 받아주시옵소서. 하나님의 은혜로 여기까지 왔습니다. 계속해서 하나님의 은혜로 전진하게 될 줄로 믿습니다. 주님의 이름만 높이는 우리 교회가 되게 하여 주옵소서. 이 예모를 주님께 드립니다. 하나님과 연약한 교회, 연약한 성교지를 위하여 사회되게 하여 주시옵소서. 교회를 일으켜 주시옵소서. 제자들을 일으켜 주시옵소서. 주님께 드린 손길들을 기억하시고 하나님이 은혜로 넘치게 치러워 주시옵소서. 예수님의 이름으로 기도하옵나이다.